自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。 𠊎个名字刻畫在若心中，𠊎个面孔猶在若个眼中，毋係因為𠊎勢利才能，謝你主耶穌，𠊎兜儕相信主耶穌恁惜𠊎兜。主耶穌毋識放忒𠊎兜，毋識講無睬𠊎兜，時常有佮𠊎兜同在。𠊎相信主耶穌个愛恁大對𠊎每一個人。一時𠊎兜求你，一時𠊎兜禱告，𠊎相信主耶穌有聽𠊎兜个禱告。因為若个愛十分大。聖靈，感謝你，又分𠊎兜儕一隻心，渴慕个心，順服个心，話得聽个心。好來到若个面前，讚美你，接若个話語，接了若个話語，𠊎兜儕照若話語去做，使到人家看得到，主耶穌有在𠊎兜个生活中。感謝你聖靈，膏抹𠊎若僕人傳若个話，膏抹攏總若細伙聽若个話，在這裡也好，在online也好，開到轉來聽也好，一樣若个權力，若个能力，有祝福佢兜。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講：阿們！齊家說哈利路亞三個！哈利路亞！哈利路亞！哈利路亞！講若隔壁个，主耶穌惜自家。過了請坐。平安，攏總兄弟姊妹們，健康。當然健康，當然平安，自家有力共下拜主係無呢？但係𠊎愛講攏總兄弟姊妹聽，最重要自家愛有隻愛心、渴慕个心對主耶穌呀。自家有渴慕个心，有隻愛个心對佢主耶穌，一定祝福自家，開路分自家。當自家無路行，一定佢開路分自家行。阿們！哈利路亞！該兩個月自家都講到，歇在裡面，上帝裡面，毋好離開上帝，黏穩上帝个兩個月。今下這月開始講到，自家愛全下依靠上帝。但係有恁樣呢，講到該个兩月講全下愛在上帝裡面，過了這下全下愛依靠上帝，因為這个世間毋係恁容易。這个世間十分多苦難會來到自家个生活中，這个社會十分多問題會來到自家个生活中，自家毋使請佢就會來到自家个面前。Makanya這兩個月自家聽這樣个道，歇在上帝裡面，黏穩在上帝裡面，毋好離開，使到自家行這个世間，自家本本有能力，有強个信心。啊，今下自家全下依靠在上帝裡面。但係全下依靠上帝裡面啊，因為就係講你依靠若个能力，無本事。依靠若个身家，依靠若个財產，依靠這能有pangkat有職位个人，攏總會搣自家灰心。著無，兄弟姊妹？好，兄弟姊妹，有兜人啊，佢自家恁多錢，恁多財產，佢毋需要主，毋需要依靠上帝。有一時佢會頂到苦難來講，𠊎愛講兄弟姊妹聽，佢tetap尋主。Asal主有機會人，有派佢个子女去到佢个，傳分佢知。在耶穌基督个方面，你絕路，耶穌無絕路。但係𠊎看在恁多人有，𠊎也帶領恁多，有兜也看到佢家庭樣樣講咯，哦，講咯，生理个生理鬧難頂，講我財，錢財佢也恁多，tapi佢在歇到佢个生命中，佢个家庭肚，佢个生活中無一隻真正个快樂，無一隻真正个開心。家庭肚吂去到地獄，生了地獄了了。係無呢？阿們。你也無阿們。自家个家庭肚愛像天堂樣个情形，愛像天堂樣个情況，有平安，有和平，有定心。啊，該天堂个家庭。愛仰般人？愛有耶穌个地，愛依靠主耶穌，正得到樣真正个平安，真正个和平。對嗎，兄弟姊妹？著kan？毋著也著了，𠊎你講到。自家來看一個樣在聖經肚，自家聽這隻王學，這隻王安到大衛，這隻王安到大衛，最能最強个王。這隻王講哦，做王，兄弟姊妹係有看接詩篇个王，得龍得虎，麼个佢得得來，著啊？係自家有看這接詩篇个終結篇个王王个啊，得龍得虎，麼个佢得得來。係啊，兵馬權力麼个都有，財產金銀財寶麼个都有。愛駕車愛馬麼都有。做王係無呢？愛加上這番婆也有。Tapi自家哩無。啊，你恁多人笑，有人兩隻都。無啊，喊到佢做王，王擺啊，佢都仰人哈？啊，麼个都得來。但係這个這王，佢都還唱一條歌，詩篇23。耶穌係𠊎牧者，上帝係𠊎牧者，𠊎無少欠。Mazmur 23第1。這隻王夠擺能，夠擺強，夠擺有鐳，夠擺有能力，兵馬麼个有。Tapi但係，佢還無試著，有隻定心，有隻和平，有隻平安，佢無試著有。但係呢，做隻王時常會有人愛搶佢位，時常會有別隻國家會爭佢，係無呢？時常會有人愛藐視佢，藐視佢。啊，做隻王kan biasa仰人。Makanya無隻和平个心，無隻定个心。Makanya佢在詩篇記23第1節，佢恁樣講到：上帝係𠊎个牧者，無少欠。當佢一下迫切之時，佢無少欠；當佢揪心之時、煩惱之時，佢無少欠。當佢有人來對佢來講時，佢無少欠，有門路出。阿門。這下攏姊妹世間裡歇到自家煞了，下下會堵到無路行，係無呢？𠊎愛講兄弟姊妹聽，耶穌基督有千萬个路分自家趯。全下依靠上帝，全下依靠主耶穌，一定佢開路分自家。自家人無路，佢有路。阿門。哈利路亞！也你自家个生命中、生活中，這世間裡行到攏總自家愛全下依靠上帝，全下依靠主耶穌。講若隔壁个毋好依靠若个鐳。提醒咩像毋好因為若錢財，自家講加下來。你吂知加下來，加半個點鐘，若个生命還有無啊？加一日你吂知還有無啊？還好講等加下來，吂聽到都吂來。阿門。這下个世間自家會知啦，這點鐘過自家毋知自家麼个前面啊。但係耶穌基督上帝知自家前面，從頭到尾佢知曉。Makanya聽个福音，毋好講等加下來，放吂來。阿門。因為在耶穌基督有平安，有和平，有得救。哈利路亞！這裡最排第一等个，就係自家愛耶穌基督做自家个牧者。麼意思來講，上帝做自家，佢樣牽帶自家个生活中，佢个福音，佢个話語排頭，牽帶自家世間裡行，牽帶若家庭行，牽帶若頭路行，牽帶若工作行。佢个話，佢个福音牽帶自家。毋好自家單儕加強。講若隔壁个毋好加強，會行錯路。恁多人無上帝來講，佢無福音，無話語，無聖經个真理路行，一定佢行錯路。了世間裡了，一定了大山肚了，跟毋到路會出。但係自家有耶穌，耶穌佢个經書，佮耶穌基督都係佢个話語，佢个福音，就係自家个路。因為耶穌講：「𠊎都係道路、真理、生命。」耶穌講了。阿門。𠊎相信自家去這地方，一定愛尋到對个路，著無呢？兄弟姊妹來，愛來這聖堂聚會啊，你係搭salah車，擋路，係無呢？自家世間裡歇到這跑到，了流浪了，幾十年光景，自家愛尋到對个路，真理路。尋著，自家就係放猛兼且決定，揸穩穩，毋好離開。阿門。哈利路亞！最第一，自家都愛佢个話，或者上帝个，佢自家牽帶自家个路途。有麼个困難，尋主神；有麼个自家愛做，尋主神。佢牽帶自家个路途，佢牽帶自家个腳步。佢个話語牽帶自家个腳步。哦，阿平𠊎毋曉佮上帝講話，上帝毋使來看𠊎咧，經書佮自家講話。佢經書佮自家講話，佢个福音。像今當晝，佢个話透過𠊎个僕人傳出分兄弟姊妹聽，佢佮自家講話。拍手分自家个主。全下依靠主，這个大衛佢放一个，佢講一个，唱一个歌分自家知，哇，十分靚，十分快樂，十分歡喜，因為佢做自家个牧者，係講牧者，係講綿羊都牧羊。綿羊係講啊，自家啊，佢比方了綿羊樣，佢都了牧羊樣牧者。綿羊你知啊，佢自家毋曉尋路个食，佢自家養毋生，係無牧羊牽帶佢，同路，一樣自家都啥，係無自家主耶穌牧者來牽帶自家，一定你同路世間裡，搭搭你行salah路，行到地獄路。因為啥嘛毋知路，天堂路無人知。耶穌講𠊎道路真理，無一生命，無一隻人能夠來到天阿爸，無經過𠊎，耶穌正知路轉安。世間裡自家啥嘛裡跑毋知路轉，毋知位个路來行，家庭都毋知位个路來行，生活中毋知位个路來行，工作毋知位个路來行，做頭路毋知位个路來行。但𠊎毋係講做頭路毋知位个路來行啊，小小騙人無相干吼。根本毋知路來行啊，做生理啊，係無呢？今日自家做上帝啊，做頭路，忠實。阿門。Makanya𠊎毋會做頭路，毋幫。因為你當講你講啊，無騙人。𠊎無擺緊賣金，該人問𠊎係信个係無？自家愛傳落去你信，敢騙人？𠊎你大哥講信，問題就毋信。也慢講真理呢，udah，毋會做，敢上帝做。Tapi你莫找𠊎啊，毋係見人一樣啊。阿門。哈利路亞。了羊樣，羊毋曉，無牧者佢毋曉。尋毋到來食，跌落窟來講佢，佢跌落窟，狗項來講啊，大項來講啊，你个穿啊，你無跌轉頭，該佢又行跌落去啊。該係綿羊哇。自家係比方綿羊啊。自家就跌落水吧，水惡吧，還會翻倒轉跌落个窟。啊，係啊。又犯做錯，又犯做罪，又犯騙人，又犯無影無跡，該就跌落个窟吧。Udah，人家講你毋好該個了。啊，這主耶穌立轉一頭个，這話語立轉自家，自家正曉轉向。綿羊無佢个牧羊，尋毋到路，養佢个毋生，自家表示了綿羊。主耶穌牧者，就係了牧羊樣，牽帶自家世間裡，帶自家去得勝个路。自家需要上帝幫助自家，自家需要佢分自家力量，自家需要佢分自家聰明智慧來行這个世間，無使自家一定行錯路。啊，當自家主耶穌做自家牧者，佢个福音做自家个開路，分佢聽見路，福音牽帶自家个腳步。當佢个福音牽帶自家个腳步，當耶穌做自家牧者行這个世間，全下依靠佢，有五个福氣好得。到今日啦，有五个paling tidak，最無有五个福氣好得。第一个福氣得到麼个？你看，哈利路亞！第一个福氣，詩篇記23，第2 Mazmur 23 ayat 2。係耶穌做自家个牧者，自家全下依靠上帝耶穌基督。你看自家得到麼个福氣？有个平安，有个和平个心，有个定心行這个世間，行每个自家个生活中，有个定心，有个和平个心，真正个。頭先𠊎講，攏總世間來个和平、平安，暫時个，毋好依靠攏總世間个來个。自家依靠主耶穌做自家个救主，做自家个依靠佢牽帶自家个腳步，自家得到佢个平安，得到佢个和平。因為麼个呢？這个詩篇23第2節，佢講到這大衛講，佢放𠊎睡在青草地面，牽帶𠊎去平个水。青草地面，會知放你个青草地面个有麼个你需要个，佢分你囉。青草kan毋係燥草，青草會知有食个草。你綿羊个牧羊帶佢去青草，會知有食青草囉，毋會帶佢去燥个草囉。就係講依靠主耶穌牽帶自家，有青个草食，毋係喊你都食草，有佢个福氣分自家。你需要个，阿們。佢放你membaringkan，佢个翻譯講放你睡在青草面啊，會知自家曉睡目啦，對無呢？在平个水啊，會知平平啊，自家有隻定个心，有和平啦，有平安啦，係無呢？你能夠到你有買好好个門窗，好好个被筒啊，吂講過你睡心覺，對嗎？你講莫講百條个被筒，該你輸𠊎睡萬個噸个被筒，無萬個噸个哈？哦，該樣人啊，噗噗个啊，哦，問白天啊，毋怕，用个被了，上萬噸个了。啊，該係講自家依靠主耶穌牽帶自家，帶自家个路，自家得到平靜个睡，放自家睡在青草面，轉攤車自家睡到深覺。係講你無樣个平安，無樣个定心，睡講百條个被筒，你睡毋深覺。記得，睡深覺，時辰買毋到，無人買。哈？Makanya自家跈主耶穌个路，佢牽帶自家个腳步，你曉睡深覺。阿們。有青草地面睡，意思麼个準備正分自家。最重要自家愛睡目睡深覺kan，夜晡頭自家毋曉睡目，日時頭毋曉睡目，若目珠忒會走出來，目珠塌落去啊！你打扮到恁靚，輪不到過去毋美了，著嗎？若目珠塌塌啊，你過了，過麼个分？該睡目毋落覺啊！往擺，往擺𠊎爸係睡目毋落覺，日日頭毋曉睡，夜晡頭毋曉睡啊！該目珠怎樣啊？塌落去啊！𠊎希望攏總曉睡目落覺啊！阿們。你有鐳好買好好个食，鋪蓋強強个。Belum tentu你有樣个呢，胃口，食到有頭，食到enak。好个胃口係無買啦，無人買啦。Memang東西強強你可以買。𠊎有胃口，燜菜頭角食到有頭緒，對嗎？Makanya最重要愛得到上帝个和平。你到鐳，去飛一隻國家，過隻國家去尞好好地方，belum tentu你心中尞了有安樂。尞完个去人，人个電話來，欸，該个事務你吂辦呢？欸，啊，阮隻打電分你咧，唱無啊？有頭啊？佢个電話又驚老婆看到，又咩SMS咯，又WhatsApp咯，無分看到。你尞有頭無呢？𠊎乜講你聽啊，你到鐳可以別通尞，belum tentu吂講講你尞到有頭，有隻開心，有隻喜樂，belum tentu。講你隔壁吂講過。哈利路亞！你到鐳，麼个你有？你買毋到平安，若个兩公婆，家庭肚，買毋到平安，買毋到快樂，買毋到喜樂。係無呢？啊，你恁現實个東西，時常自家聽到。人家富百萬，tapi兩公婆無合，講話，就相吵樣。佢講兩句，佢應10個句，買毋到，係無呢？就看得到爭到，會有背叛，會有戰爭。笑，會毋會你都煞識做？爭得攏總在世間裡愛用到鐳，但係鐳毋係天下，毋係千萬。阿們。Memang對錯，麼个愛用鐳，爭得攏總愛用鐳。Tapi𠊎講兄弟姊妹聽，鐳買毋到喜樂，買毋到和平，買毋到快樂。著無？教會來个，主耶穌个來个。愛歡喜，愛快樂，愛和平，愛平安，依靠主耶穌，帶若个路途。毋好離開主耶穌一步，黏穩主耶穌，一定你得到，因為个麼个？經書講，放你睡在青草坪，你曉睡無？你毋會曉睡了，凊彩，行到大个門窗你就睡到咳咳滾咯，就死豬樣睡到。係無呢？世間無一個能夠分自家得到平安。攏總世間來个平安、快樂、喜樂，攏總个暫時个。哦，你啊，自家知道到來，啊，恁高興出去，佮朋友較歡喜，唱卡拉OK，較轉去，較生死又來哇，个問題哇，對無呢？係暫時無呢？但係你依靠主耶穌千萬，主耶穌若平安个心，若快樂个心，該50个無忒。雖然有人對惡當，自家有隻定心來佮佢講：「哦，兄弟，感謝你對惡當提醒𠊎，今晡𠊎會還，但係今日𠊎有苦難，𠊎暫停下了，仰般𠊎一定還。」自家有隻定心好對付。分佢對到自家毋會無隻平安。著啊，兄弟姊妹，你明明著係分人對惡當，哈哈，會驚人个哈。正講到第一啊，係啊。這都道理，毋係曉得到攏總千萬个自家。有主耶穌做自家个牧者，牽帶自家个腳步，一定自家去得勝个路。雖然有苦難，雖然有問題，但係主耶穌講，tetap有路。攏總兄弟姊妹記得，剛才係biasa講緊，摩西帶以色列人出在埃及个出到面前大海無路，過海，背後兵馬隊人來，毋免分佢出，會戰爭，隔壁tetap有沙漠，對面無路行。上帝講，摩西若手个有麼个？有支tongkat，有支棍，破个海。摩西聽講一破个海打下開，變兩隻有水牆，以色列人順順過。但係會過吼，該海肚个照常个個面來吼，tapi上帝奇妙，早早過。以色列人過到手，這兵馬背後追人來，追到半海，你兜一下手，一下過到穩煞。以色列人个過到手，該班以色列人、埃及人，該水倒崩啊，全攏總死手。馬車隊人來，麼个都定水崩忒。奇妙這个上帝哈！Makanya講，若隔壁知，跈上帝个路，依靠上帝。因為無路，佢有路。該海啊，會走路呢？佢能夠開路啊？係無呢？該海啊，你無路，佢能夠開路，分佢个anak過啊？哈哈，makanya跈主耶穌，以前依靠主耶穌，當自家無路行，一定佢開路分自家，破橋分自家个主耶穌。也你全下依靠主耶穌，呀，反正你麼个情況來到自家面前，全下依靠主耶穌。第二个福氣，頭先第一个哈，第二得到麼个福？佢个Mazmur 23第5，哦，吂，第4，還有第三个吂講到，Mazmur 23第4。自家得到定心，得到平安，得到和平之時，跈上帝毋係講無苦難，毋係講無masalah，無事情，有。你看佢第4个節講麼个？雖然有黑暗烏天，黑暗烏天，berarti个意思講有問題，有痛苦，有各樣各樣自家愛做个，愛過个，有危難危難，攏總有。你知得會有無，兄弟姊妹？因為自家還生世間裡恁難恁呢，因為自家還在世間裡歇到，一定還有問題，病痛都還有，傳染病會有，世間裡自家還會試到。但係，直接係講麼个？𠊎毋會驚危險。兄弟姊妹會驚嗎？啊，得到上帝个平安，得到个定心，得到佢个和平，有麼个痛苦來，有麼个危險來，有麼个生死來，問題來，一定自家毋會驚。這大衛教自家來，呀，毋會驚，但係呢，因為主耶穌上帝佮自家同在。佢个福音講，佢講，佢beserta佢啊，menyertai啊，上帝佮佢同在，牽帶自家，有痛苦佢牽帶你，有問題佢牽帶你，有生死佢牽帶你，帶你去得勝个路，帶你過。Berarti當自家得到有平安、有定心、有隻和平个心，自家有个力量，好來過攏總个痛苦，過攏總个問題。麼个恁重要，自家得到主耶穌个和平、平安，自家能過攏總一切个問題。過了這問題，你看啊，自家有強个力過啊，啊，這第二个福氣麼个啊？Mazmur 23第5。上帝有準備正分自家。吂好先想鐳，兄弟姊妹，鐳恁貴對上帝。也佢敢講，Tuhan Engkau menyediakan hidangan bagiku。佢準備正分自家第二个福氣。你愛麼个佢準備分你？你心肝急，佢準備正開心快樂分你。你心肝愁慮，佢開路分你。你有問題，佢準備正分你。你愛禱告麼个，佢準備正分你。你老公吂聽，佢準備正路線分你。你生活个最恁不熱，佢準備正分你，啊，啥你做好分你。該無法你又講，仰點點了了鬼母，忒多講你又講不熱，坐不開。無，搞笑。最重要，上帝準備正分自家。食，哦，莫愁食愁著。福音講，鳥佢還有照顧，apalagi自家。係無呢？吂時想个食著个生死，sudah有真飢了。以色列人兩猶大人人出這个沙漠个地啊，40年啊，佢衫褲無爛啊，食糧無少欠啊，沙漠係無supermarket呀。Tapi上帝準備正呀，makanya佢準備正，menyediakan，翻譯來講，makanya全下依靠上帝，上帝準備正分自家。最重要，佢開準備正路分自家。最重要，佢準備正平安分自家，準備正分自家和平，分自家平安。第三个福氣，你膏抹𠊎个頭那殼用油，berarti佢分自家能力，分自家个權力。自家biasa膏抹油kan，上帝下手，係無呢？佢按手膏抹，上帝下手，berarti自家有kuasa。這翻譯來講，有能力，這能力係仰般用呢？你家有能力好控制你个單儕。哦，你行个欲做去罪，哦，生死你毋好做，你有能力好控制。哦，你行个去到欲行錯路，你有能力好控制。哦，你也欲有麼个東西，搞臭𠊎也不得睡，無欲理你个該，無食个，你有能力好控制。因為有耶穌基督个名分你，這隻名奇妙个名，這隻名有能力个名。自家有能力，好對付一切个世間个痛苦、問題，攏總自家有能力。因為耶穌分自家能力。阿妹這个經節有。Kisah Rasul 1第8。Kisah Rasul 1第8。但係你得到能力，係講聖靈下若个。聖靈降下若个心中，你得到能力。上帝个能力就在若心中。因為聖靈在自家裡肚歇。當自家也信任耶穌做自家个救主，接受佢做自家个上帝，聖靈降下落自家个心中裡歇，自家有能力好控制全下自家个問題。最重要，控制个單儕，錯路無去，自家曉控制。做錯个生事，自家曉控制。自家个心知道無平安，自家曉控制。老是會想壞，自家曉控制。兄弟姊妹，識這個？識kan？sama識做過，毋敢應，驚分𠊎撞到。還有麼个能力？當自家就信任耶穌基督，做自家个救主，做自家上帝，佢做自家个天父，自家做佢anak。到佢做自家做佢anak，佢做自家天父。天父有麼个？自家做anak有麼个？拍手分自家主耶穌。看嘛，自家做隻老人家，賺到多開大廠啊！自家有細貨係分細貨嗎？係kan？Masa你帶落去無樣啊？該廠滿帶落，金庫也滿帶落，你翹分你。只要賺他們个細貨，自家天阿爸有天下，天地个个。自家做个anak，佢做个天父，做个阿爸，佢有麼个，自家有麼个。阿門。拍手分自家主耶穌。最有頭做上帝个anak啊，信耶穌基督个救主最有頭啊！佢有麼个，自家有麼个。哦，無得到欸。無用看，無用目珠看，用信心。阿門。哈利路亞。啊，還有一個哈，第四吼，還有麼个福氣吼？啊，23个5，第5節，piala penuh melimpah。講个piala kan，又講个金杯樣，係無呢？啊，又講个金杯係piala，kan，麼个金杯呀？Jadi，得金杯个人，係輸个人得，係贏个人得？贏个人得kan？Berarti世間裡歇到，自家時常有得勝个路。Ya kan？佢个第5節恁樣講咯，piala penuh melimpah，充滿來啊，這金杯啊，這得勝个路啊。你有麼个問題，tetap有得勝；有麼个痛苦，tetap有得勝；有麼个困難，tetap有得勝。2 Korintus 2 ayat 14。佢个bukti，佢个見證，tetap有得勝充滿啊！這係講melimpah，金杯。Berarti得金杯咯，每個自家贏哦，對有麼个問題，tetap有得金杯，贏哦。你看這个2哥林多2第14啊，佢个啊，但係感恩分上帝在耶穌基督時常帶自家去得勝个路，係melimpah嗎？係時常得勝嗎？時常帶自家得勝个路。Makanya自家做上帝个人，有麼个問題，記得，tetap得勝个路；有麼个痛苦，tetap去得勝个路；有麼个苦衷，tetap去帶自家得勝个路。這个真理自家愛分明愛知，自家愛放生來在自家生活中，一定自家得勝。哈利路亞！還有一个福氣，簡單來講，係麼个福氣呢？當佢做自家个牧者來講啊，這依靠佢个話語牽帶自家，福音牽帶自家，第五个福氣。佢个23，Mazmur 23，詩篇23第6節。哇，上帝个良善，上帝个恩慈，攏總跈自家，永遠永遠跈自家。Seumur hidupmu，日日歲恁長命，佢跈自家，牽帶自家，大家同在，毋識放忒自家。阿門。哈利路亞！Makanya這大衛講，佢講：「𠊎愛永遠永遠歇在上帝个屋下。」Tapi你兄弟姊妹係講，毋suka來到上帝个面前，𠊎都毋知你suka在位哦。大衛教自家永久愛永遠永遠个suka在上帝个屋下。上帝屋下在位，自家來拜主，來讚美佢，該屋就該，因為上帝歇在自家个心中。毋好尋一个屋啊，為上帝个屋，毋係。自家个上帝十分大，自家人造个屋無本事裝个。但係，佢奇妙个上帝，佢个聖靈愛來自家心中，佢个屋在自家个心中，拍手分上帝。到聖靈來自家心中，上帝來自心中，大家同在，你有苦難，佢tetap在這肚牽帶你，你有病痛，一定佢在這肚牽帶你，你有麼个問題，有痛苦，一定佢牽帶你，因為佢歇在你心中，除了你毋愛佢。Makanya，信上帝最有頭，歇在自家心中。你就愛講佢聽，主耶穌，這日發著病。你聖靈歇在𠊎這肚啊，𠊎相信聖靈毋會歇發病無信啊。你啊，𠊎心肝裡會有毋愛，撿走佢，喊佢。在耶穌基督名，𠊎撿走佢，𠊎會好好个無信，因為𠊎知聖靈這肚歇緊。哈哈。著啊，兄弟姊妹，得福就拍手分主耶穌。哇，有五个福氣分自家得，當自家，佢个話語，佢个福音，牽帶自家个路途。耶穌做自家个牧者，有五个福，呀，第一个福，自家得到定心，得到平安，得到和平。第二个講，上帝準備正攏總自家需要个。第三个，自家有个能力，好來控制自家單儕，有个能力來控制攏總這个苦難，有能力，有个kuasa，有个hak，有个權利，去分自家做佢个anak。Makanya自家做上帝anak，自家歇在這世間裡底，愛做到像上帝个anak來的啊。阿門。莫做到像假anak，假anak意思就愛做像上帝个anak呀。啊，過了無？自家有得勝个路，時常時常得勝个路，過了上帝个同在。拍手分主耶穌，𠊎請攏總兄弟姊妹上來。哈利路亞！三把起來。哈利路亞！拍手分主耶穌，自家个主耶穌毋識離開自家，全能个主，奇妙个主。哈利路亞！自家來讚美主。哦，拉巴拉巴西。 耶穌，𠊎个主，𠊎相信你。 哈利路亞！相信主耶穌。 耶穌，𠊎个主，𠊎敬拜你。耶穌，𠊎个主，𠊎真愛你。耶穌，𠊎个主，𠊎讚路亞！感謝若个生命，感謝若个福氣，哈利路亞，哈利路亞！烏拉巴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 西，哈利路亞！𠊎兜儕相信，當𠊎兜儕依靠主耶穌，當𠊎兜儕全下依靠主耶穌，全在𠊎个門路，全當𠊎全下依靠若个福音，全在𠊎个路途，𠊎兜儕得到最好个福氣，得到信心，得到平安，得到和平，得到上帝準備正攏總𠊎兜需要个，得到上帝个能力，得到上帝个路線得勝个，上帝帶𠊎兜去得勝个路，得到上帝同𠊎兜同在。感謝若个話語，𠊎禱告攏總得到若个福氣，有壞忒个，在耶穌基督得到身體健康，透過若个鞭傷，身體得健康，攏總病，大家看走，透過若个寶血，赦免佢个病。 阿門。 感謝你主耶穌。今日到𠊎兜儕愛轉，𠊎相信主耶穌有佮𠊎兜同在，聖靈有牽帶𠊎兜轉到屋下，平平安安。當𠊎兜當吂有開車轉時時，你讓𠊎兜感恩，𠊎兜能帶𠊎兜个奉獻來做上帝个工作出來，在耶穌基督个名親像這个奉獻，做主个工作。感謝你主耶穌，兄弟姊妹們，自家雙手來接上帝个福氣。這天父个平安快樂充滿了自家个心中，佢个甜心快樂充滿了分自家。主耶穌惜自家，佢愛自家，佢顯出來，佢死，佢復活，使到每隻相信佢得到永久个生命。 阿門。 聖靈毋識離開過自家，有牽帶自家，突突節節佢帶自家去得勝个路。 阿門。 在天父个名，在耶穌个名，在聖靈个名，耶穌基督个名，自家禱告，自家感恩，得到福氣，大家齊齊講阿門。 阿門。 請大家坐轉去。